বড় কষ্টর মধ্যে আছি রে বা, ঘরেও শান্তি নাই, বাইরেও শান্তি নাই, কেউর কাছে টেকা গেলেও পাই না। যা কষ্টর মধ্যে আছি, বড় অভাবর মধ্যে আছি। তা কইয়া লাভ নাই রে বো। কার কাছে রে বা টেকা উকা পাই, বড় কষ্টর মধ্যে আছি। ঘাটের উপর বসিয়া একখানা গান বানাইছে। কুদ্দুস নি বেটা? ওরে ও ভাই, বালা নি? কিতা করস? মন খারাপ কেনে তোর? মন খারাপ রে ও ভাই, বড় কষ্টর মধ্যে আছি। কিতা অইছে বে? বউ বাচ্চা লইয়া পড়ছি বিপদো, টেকা পয়সা নাই। দুই তিনজনর কাছে গেছলাম, টেকা নাই, সবাই অভাবর মধ্যে আছে। আচ্ছা, আচ্ছা। বড় কষ্টর মধ্যে আছি রে ও ভাই, ইতা কইয়া লাভ না, তুমি তো গান গাইরায়। তে হুনলাম তো লাল চাচায় সুদে টেকা দেয়, তানর অনো গেছলে নি? লাল চাচা কে বা? আমি তো চিনছি না। ও তো আমরার গাঁওর বে, চিনস না বে? ও লাল চাচা হুনছি, বহুতে কইন লাল চাচা বুলে কে। ও তে চল দেখ গে লাল চাচা। ইয়া ভাই, তুমি দেখো না। আরে ও ভাই, ভাই উপকার করো রে ও ভাই। ভাই, আমার কাম আছে রে বা ভাই, আমি পারতাম না রে ভাই। তুই যা, তুই যা রে ভাই। দিব, দিব, দিব। জানা লাল চাচা দিতে পারইন টেকা। কিতা করতাম রে ভাই? তুই যা, তুই যা, দিব। দেখো রে ও ভাই, আমার লগে আইতে অইবো রে ও ভাই, ইতা করিও না। এ বেটা টেকা তো দিব, এ বেটা তো লাভর লাগি টেকা দিছেও। হ্যাঁ। বেটা দেও টেকা লাভর লাগি। বেটা লাভর লাগি বেটার টেকা বেটারে দিব। লাভর লাগাইন নি? ও, লাভর লাগাইন। উপরে অইলেও সমস্যা না, অইবো। আমার 5টা করে, 5000 টেকা দিলে আমার খুব উপকার অইবো ভাই, আমি ওই চালিয়ে বিপদো আছি ভাই। দিব, দিব, তুই যা, তুই যা, দিব, দিব। লগে মাত মাতিয়া দিব নে। আপনে আমার হেল্প করউক্কা ভাই, আচ্ছা, আচ্ছা, ভালো অইবো। কিতা করতে যাইতে নি? ও, যাইতে। দেখো, তুমি যদি একটা ব্যবস্থা করি দিতা পারো, আমার খুব উপকার অইবো রে ভাই, বউ বাচ্চা লইয়া বড় বিপদো আছি, তা কইয়া লাভ নাই। দিব নি বে? বেটা সুদো পাইলে দেসারে দে, সুদো পাইলে টেকা বেটা লাভো দেসারে দিব। অখানো কি আইডি কার্ড লাগবো, ভোটার কার্ড লাগবো। আচ্ছা। লাগলে দিমু রে বা আমি, সমস্যা নাই। তুমি দিতে পারলে আমরা লইয়া যাইতাম। আচ্ছা, যাই হোক, এক কাজ কর, তে চল দেখি তার উপকারটা করা যায় নি। তে এক কাজ কর, চল রে বা, যাই। দেখি গরিব মানুষ, তারও বিপদ কুলাইলো। চল, দেখি গিয়া দেয় নি লাল। চল। উপকার অইবো আমার। আচ্ছা, সমস্যা নাই, আয় দেখি, দেখি, আয়, সমস্যা নাই, আয় দেখি। খুব কষ্টর মধ্যে আছি রে ও ভাই, দেখো রে বা। কিতা বেটা, অত সময় ধরি কিতা কররায়? ইটগুন তুলতে অত সময় লাগে নি? হ্যাঁ? অফিসো যাইতাম, তাড়াতাড়ি করো। আমরাও তো মানুষ বা, জানো ধরি লিছে বা। তাড়াতাড়ি করো, তাড়াতাড়ি করো, অফিসো যাইতাম। অত সময় লাগে নি? বুঝছো নি? তাড়াতাড়ি করো, এই বেটা, বই রইলে কেনে? জলদি কর। বাদ দেন বা, আর কত করতাম? কর, তুল, উঠে দি তুলো, উঠে দি তুলো। খাইলেও করবো নে, বাকি দিন। না, একবারে শেষ করো, একবারে শেষ করো। খালি কাম চুরি করো, খালি কাম চুরি। না, না, রে বাবা। তাড়াতাড়ি করো। ও কে রে ও, ও সময়। ভাতিজা রে বেটা। আও, কিতা বেটা, কিতা বুঝিয়া? আইছলাম রে ভাই, এটা দরকারে আইছলাম। লাগি আইছো? ভাই, আইছলাম একটা দরকারে। ও, আমরার এলাকার কেন, ও ভাইয়ে লইয়া আইছে। তার টেকা কিছু দরকার, অখন হুনছি আপনে টেকা দেইন। ইতা তোর রে বাবা, বাড়ি ঘরো আমি কিচ্ছু দিই না। আচ্ছা, আইছো, ইতা অফিসো আইও, আমার নিয়ামতর কাছে যাও। এ খুব বিপদো, চাচা, এ খুব বেশি বিপদো। বুঝছি। ওই, ওই, তোমরা কাম করো না, ওই নিয়ামত, ওই নিয়ামত। ও ভাই, আসান, জিজ্ঞাসা কিতা, তারার দরকার, বুঝিয়া অফিসো কই যাইতো রে বা, অখন ও সময় আইছে, গোসল করতাম, নমাজ পড়তাম, যা চাই। জি, চাচা। তোমরা, আমি তারে কইয়া গেছি, আমি অখন নমাজ পড়তাম, যাইরাম গি গোসল করা, তার লগে বুঝিয়া। জি, জি, আচ্ছা। খেয়াল করবা, চাচা, খেয়াল করবা, চাচা। এক কাম করো, আমরা তো আজকে সকাল থাকি পরিশ্রম করলাম, শরীলর অবস্থা খারাপ, গোসল উসল করিয়া, আর তুমি তাইন বিকালে চাচার অফিস আছে, অফিসো আইয়া পরে মাতমুনে কিলা কিতা নিতায় না নিতায়, বুঝছো নি? আচ্ছা, আচ্ছা। যাও গি, আমরাও যাই গি। একটু দেখি রও। কিতা বেটা রে, মতি হিসাব উসাব ঠিক করি কররে নি? জি অয় চাচা, হিসাব তো সব ঠিক আছে। তো খুব পাড়া তো যে হামিদ মিয়ার ফুয়ার কাছে কিছু টেকা আছে, ওগুন আনছত নি? ওই এগু দিলাই ঠিক আছে চাচা, এগু ক্লিয়ার। ও, আর কাউসার মিয়া ওই যে দক্ষিণ পাড়ার আবুল মিয়া? এগু চাচা, এগু খালি দেখায় অজুহাত, তার বিভ্রান্তিতে, তার রুজি নাই, তে অভাব, ওতা না আনতা কয়, পাওয়া তো ধরে বা, বুঝছো নি? ওই দিন আনো আমারে পাইছিল, কইছে, "আচ্ছা, তোর বাবা, তাই তো লইলে টেকা উঠতা। তুইও রে বা, খালি অবায় অবায় দৌড়াদৌড়ি করস, টেকা কুন্তা তুলতে কিতা করস, তুইও জানোস।" বুঝছো? জি চাচা, আচ্ছা, আমি তুলমুনে, ইটা একটাও আপনার ইয়ো বেড়াছেড়া অইতো না। ওয়ালাইকুম সালাম। আসসালামু আলাইকুম। বও বা, বও, বও। ও চাচা, ওই যে এরা সকালে আইছিল, বুঝছইন নি? হ্যাঁ। কিতা দরকার কইছিল। আমি কইছিলাম যে বিকালে অফিসো আইও, আইছে তারা। মাতছত কিতা তুই? মাতছি, কিছু মাতছি, আরো কিছু রইছে বাকি। মাতিলা, মাতিলা। জি, আচ্ছা, তো মাতিলা বেটা, কিতা মাতিলা, বল তো, আর খাবে এইটা। কিতা সমস্যা বা তোমরা? কিতার লাগি আইছলা সকালে? বেচারা বিপদো, টেকা 5000 দরকার। 5000 টেকার লাগি। আমরা যে টেকা পয়সা কিলান কিতা নিয়ম কানুন ইটা জানো নি, কইতে দিতাম। না, ইটা তো জানলাম না। আমরা হাজার অইলো গিয়া 400 টেকা লাভ সপ্তাহে। তুমি বুঝো রে, তুমি কি খাই? বুঝো রে বা। হাজারে লাভ অয়, লাভ অইলো 400 টেকা সপ্তাহে। বেশি অই যায় না রে ভাই? বেশি অইলে রে ভাই, আমরা চিন্তা করার নাই। মনে করো আমরা যেলা আছে নিয়ম ওলা দেই, যেলা সব দেই, ওলা তোমার দেই। বুঝছি। বুঝছেন? আচ্ছা, যেলাই অয় ভাই, আমার একটু হেল্প করো রে বাবা ভাই, আমি বড় বিপদের মধ্যে আছি। ওকে, তে তোমারে কিছু দিমু নে, তুমি একটু কমায়া টমায়া দেখো রে বা, বেচারাও বিপদটা কুলাউক রে বা, বড় অসহায় মানুষ রে বা, দেখো রে বা একটু। মানে আমার কথা হুনো, চাচা হাজারো 400 টেকা দেয়, বুঝছো নি? মানে আমি কিছু কমাইতাম, আমার গেলা দেখবায় নি। টেকা 5000 যদি তুমি নেও, আমার 500 টেকা দেওয়া লাগবো, অইলে আমি চাচার লগে মাততাম। ইয়া আল্লাহ রে বা, এমনে অসুবিধা, 500 নায় রে বা, দিব নে রে বা, ভাই, আমি পারছি না রে বা, তুমি না, আমার কথা যদি রাজি হও, আমি দেখতাম পারি। আমি দিব নে রে বা, তোমারে খুশ করবো নে। ও চাচা, তারার লগে তো মাতিলিছি, বুঝছইন নি? মানে, একটু গরিব মানুষ, খাইতে পারে না ঠিক মতো, রিক্সা টিক্সা মনে হয় চালায় না, কিতা দিন মজুর আর কি, একবারে গরিব। মানে, হে কর সপ্তাহে 300 টেকা করি দিব। কিতা করতাম, বাবা তো ধরে কান্দাকাটি করে। দিলাই না কিতা? কিলা মাতছস তুই? আমি তো বুঝলাম না, কিতা কইছো? হাজারে 300 টেকা আর কি, 5000 টেকা আছে। বেটা, সুদর কথা। সুদ না বে, ইন্টারেস্ট হবে। ও, আচ্ছা, আচ্ছা, আমার মনো থাকে না, আচ্ছা, আর ভুল অইতো না, আর ভুল অইতো না, আচ্ছা। ইন্টারেস্ট হবে। জি আচ্ছা, জি আচ্ছা। মানুষ বালা রে। মানুষ বালা আছে, ফুয়া সরল সুজা দেখা। দেখিস, বুঝিয়া। জি আচ্ছা। বাড়ির ঠিকানা আইডি কার্ড রাখিস। জি আচ্ছা, জি আচ্ছা, জি আচ্ছা। আচ্ছা, তে দিলা। আমার লগে মাতাইস না, তুই তোর দিলা। জি আচ্ছা। টেকা দিলাও গা, তারা বিদায় করিলে। টেকা দিলেই তো। হ্যাঁ, দিলাও গা। গরিব মানুষ, লোক নিয়ে। কত? দিলা? ও বা, কিস্তি উস্তি বালা টেকা দিও, বুঝছো নি? যেলা দিরে ওলা দিও রে বাবা। এ কিন্তু আইছে না, আমি তোর লগে আইছি, দেখিস। দেখছস নিয়ে গেছে কি কইতো? মানে হুনো, নিয়ম মতো টেকা টুকা দিলাইবায়, লাভ গুন্দা যেলা আছে ওলা। আর হুনো, হুনো টেকা। আর আমি যেখান কইছি, আমার ইখান যেন চাচায় হুনইন না, বুঝছো নি বা? আবার দেখো দোকান লাগে না যেন। কিস্তি উস্তি দিলেই হবে টাইম, বুঝছো নি? দিমু চাচা। আরে চাচার কাছে সব সময় পাইবা টেকা। আমার কাছে চাইবে। যাও গিয়া আর হুনো, আমার কথা কিন্তু মনে রাখিও, দেখো চাচা, চাচার কথা এটা কইলে ইন্টারেস্ট কইবা না, ইলা কইবা না, চাচা আঘাত পায়। যাও, যাও, যাও। আসসালামু আলাইকুম ভাই। আল্লাহ হাফেজ। আচ্ছা, আমি কোন সময় তুমি আয় বুয়াত বা? ও বেটা, বাবা, আমিও দেখলে না, খুব পাড়া দিয়ার লগে মাতো আসলাম। ওই সপ্তাহ রেডি আছে রে বা, ওগুলো দিলে 5000 টেকা। যা দিব রে, তোর ইয়া। বাবা, আও, বাবা, আও। বুঝে দিয়ে দেবো না। সই লইস, বুঝা কাট লইস। আর নিয়ম করা তো নিতা টেকা। 5000 নিতা হুনো, 5000 টেকা তো নিতাম। নিয়ম কানুন সবটা তো চাচায় কইছে। আমি তোমারে হেল্প করমু নে, আমারও কিছু দিও। আমি তোমারে দিমু নে, বুঝছো নি? তে ওখান মনো রাখিও। আচ্ছা, আচ্ছা, যাও। টেকা দিলাও বেচারা, যাও। কত হবে? নাম কিতা বা তোমার? বাবুল। বাবুল। ওই না, আগে ওইটা দিছিলে, দেখুন দিলাইছিলে নি? ও, চাচা, দিলাইছি। তো দেখিস, ওইগুলো দিলাইছ, আটকাইস না। আগে বলে কিস্তি আটকাইছ, না। এখন যা দিলাইছ। বুঝছো? টেকা নেওয়ার পরে কইও না, বলে আমার বউ বেমার, তে ওটা হতা। বুঝা নেও রে বাবা। ওই, আগে পুরাপুরি যেন লাগে না। ওই, চাচা, দিলাই মরে বাবা। যাও, এটা সালাম দাও। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আপনার লগে তো কথা আছে। আচ্ছা, যাও। আচ্ছা, যাও, যাও, যাও। যাই গিয়া, আসসালামু আলাইকুম। ওই, ওলা বুঝ করি চলিও, খেয়াল করি। ও নিয়ামত। জি ভাই। এ, যা, একটু বাজারো যা। জি, আচ্ছা, আচ্ছা। বাজারো যা। মাছ আনতাম নি খালি, না আর কোনটা আনতাম? মাছ তো ওটা কালকে আনছি, যা। উটকি পাইলে এখন আগে উটকি চাটনি খাইমু। জি, আচ্ছা। বুঝছস নি? তোর চাচিও খাইতা কইছে। জি, আচ্ছা, আচ্ছা। যা, যা। তো টেকা রুজি করে, আর বেটা উটকি শিরা খাইছি। যা। আচ্ছা, তো এখন রাখো তো। আইয়া, আসসালামু আলাইকুম। আচ্ছা, যা, ফট করি আইস, ফট করি আইস। আমার টেকার দরকার। কে কুনবায় যাইবো, কে কুনবায় যাইবো, তা দরকার না, আমার টেকার দরকার। দুনিয়াত টেকা ছাড়া কিচ্ছু নাই। টেকা অইলো সবতা, সবতা পাই। টেকার দরকার। টেকা ছাড়া আমি কিচ্ছু বুঝি না। আমার টেকার দরকার। আসসালামু আলাইকুম। চা বালা নি বা? ও, বাবুল নি বা? ওই। বও, বও। ইয়ো। ওই রে। ইয়া, চাচা, না রাখি দে। ও, তো তার কিস্তিটা রাখি দে রে বাবা। ইন্টারেস্টটা রাখি দাও। বাহ, বেটা ও বালা রে বা চাচা, বুঝছইন নি? এ মাস সাপ্তা সাপ্তা টেকা ক্লিয়ার করিলা। ফুয়া খুব সলিড ফুয়া। আচ্ছা। চাচা, আরে, ইয়ো করিলা, 100 তারে 100 টেকা দিলাম তো। বাবুল না নি বা তোমার নাম? হয়। ওলা ক্লিয়ার করে, বুঝছো নি? চাচা খুব দয়ালু মানুষ। যে বালা চাইবা, বালা পয়সা পাইবা। সমস্যা নাই। ফুয়াটা বালা তো বেটা। ও, বালা। আচ্ছা, ধর। যেছা সময় রে বা, বুঝছো নি? তুমি তো সলিড মানুষ। চাচা যেছা সময় টেকা দিবা না, সুদ লাগলে যেছা সময় নিতা পারবা। চাচার মন বড়। এই কিতা কস বেটা? জি, চাচা। সুদ কিতা বে? ইন্টারেস্ট, ও, ইন্টারেস্ট। চাচা, আমার ফিসকি আইয়া আছে, ওটা। আচ্ছা। ইন্টারেস্ট ভাই, ইন্টারেস্ট, আচ্ছা, বুঝছো নি? আচ্ছা, ইন্টারেস্ট দিব। যেছা সময় আইও। অখন হুনো, ও কিস্তি মনে আমার আরেকটা রইছে, পরে আমার 10,000 টেকা লাগবো। আচ্ছা, আচ্ছা, আইও, আইও। দিবায় তো? হয়, হয়, হয়। দেখিও, আমার আরেকটা রইছে কইলাম। আচ্ছা, যাও, যাও, আচ্ছা, যাও। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কিতা বেটা, বাবুলে তো পয়সা দিল, কুদ্দুস, আম্বর আলী। কিতা বে, বাবুলে পয়সা দিল, কুদ্দুসে পয়সা অখনো দেখি দিছে না। আগর মাসও না, অউ মাসও না। ইগে কিতা করে? ইগে টেকা লস্তা নি? টেকা লইবা, মানে ও ঘটনা অইছে, ওই যে কুদ্দুস যেগু না নি, ইগু বহুত বড় ফিসলা ফুয়া। ইগু খালি গেলে তার বউ বেমার, তার বাইচ্চা বেমার, তে গাড়ি বন্ধ, তে রুজি করতে পারে না, খালি অজুহাত দেখায় বা, ইগু মাথা নষ্ট করি। তুই আজ ওই দিন ধরে তুই আমারে কস না, আজ আমার টেকার দরকার বেটা, আরোজনরে টেকা দিতাম, যা জলদি বুঝি কুনার মাসে করে ধরিয়া লইয়া আয়। আমার টেকার দরকার, যা ফট করি যা। ওই আইতো চায় না চাচা, আমি মারি দিমু, পরে আপনে বুঝবা নি ইটা। আমি বুঝমু না, যা ওগুরে বান্ধিয়া লইয়া আয় গি, যা। জি আচ্ছা, যা, চাচা। জলদি যা। জি আচ্ছা। কিতা খরচ আমি তুই না পাইলেও বুঝি আজকে। না, মারা ওরা দরকার নাই, তুই আমার কাছে লইয়া যা, জলদি যা। জি আচ্ছা, চাচা। যা, জলদি যা। তো আমারে কিছু টেকা দেউক্কা, আমি পকেট খরচ করতাম। টেকা দেউক্কা নাই। বেটা ঝামেলা রে। ধর। আচ্ছা, তো চাচা যাই গি আমি, যা, ফট লইয়া করি আই গি। যা, ফট করি যা। সময় বেটা গুন্ডামি দেখায়, বাপ দেখায়, টেকা লইয়া গেল। আর না, আমাকে যা। ভাই, মনে বা। যা। বলো, বা, চাচা। কখন শুভ তার বাপ? আর হইল গেছি, না, না, না। কি আর ভুলাবা? কিস্তি দেস না কেনে বে? চাচা, বড় বিপদের মধ্যে আছি রে বা, কষ্ট মষ্ট করে চলতে পারলাম না। ওই কিস্তি দেস না কেনে বেটা? তুই টেকা দেস না কেনে, হ্যাঁ? তুই টেকা দেস না কেনে? মানুষ সেবা, বুঝছো নি? হ্যাঁ? আমার সময় ওই দিন ধরি আমার টেকা কই বেটা? আমার টেকা কই? আর আমার গল্লা, আমার গল্লাটা লো। আমার গল্লাটা লো। আমার গল্লাটা লো। আমার গল্লাটা টেকা নেওয়ার সময় ভঙ্গি ধরস। আর হলো কি বাবার মাত মাতস? ওই বেটা, তুই চাচা, আপনি ঠান্ডা হোক। বাড়িতে আসলে বে? জি, জি, চাচা, দিয়ে আইছি বাজার। তো খাতা এখন ঠিক কর। জি, আচ্ছা। ঠিক কর। চাচা। ও তো আল্লাহর রাসূল, হকলটাও ভালা রাসূল, দোয়া করইন যেন। তো চলরা আমার লাই, আমরা চালাইরা। যায় ঝামেলা থামাইও না, আর কিতা করবা, চলো কলা না কিতা? জি, না, আমরা এলাকাত কুনু ঝামেলা নাই, আমরা আল্লাহ সুন্দরও চালার। আসসালামু আলাইকুম বড় ভাই। ওয়ালাইকুম আসসালাম। ভাই, আমি আপনার কান্দাত আইলাম, বড় বিপদো পড়িয়া ভাই। আমার একটু বাঁচাও রে ভাই। বাবা, ও ধরে না, বাকি তো আমরা লিডারের কাছে কও। ও লাল চাচার কাছে আমি টেকা কিছু নিছিলাম লাভের উপরে। কোন লাল বা? কোন লাল? ওই যে লাল মিয়া। কোনাপাড়ার। ও লাল চাচা। বেটা কিতার উপরে নিছিল? লাভের উপরে নিছিলাম টেকা বেটা কিছু। কিতা লাভের উপরে তো সুদ খায়নি? ও সুদে, ও ম্যানেজারে বলে সুদে বলে লাগায়, লাভের উপরে লাগায়। হ্যাঁ? ও বেটা তো লাভর টেকা লাগায় বা। এমনে দেখায় খুব ভালা মানুষ, আর কারবারিটা। ওই যে লাল চাচা নিছিলাম, মানে বুঝছইন নি, 2-3 মাস ধরি আমি টেকা লাভ দিতাম পারলাম না দেখিয়া। তাইন যে ম্যানেজার না ভাতিজা এগু আছে, হে আমারে রাস্তা থাকি নিয়া, আমারে যা মাইর অফিসে মাঝে তারা দুইজনে, ইতা কইয়া লাভ নাই। আমি বড় অসহায়ের মধ্যে পড়ছি। কিতা কইমু আপনারারে? এ সুদ খায় নি এলাকার ভিতরে? ই তো দেখা যায় মারাত্মক, ই তো দেখা যায় বা বেটা খুব ভালা মানুষ, তো কেউ কি মাতার দে? ইটা তো আমরার এলাকার বদনাম। ওই বা, বেটা তো লাভ খায় বা। ই ধরনের মানুষ অইলে আমরা চলতাম কিলা বা গাঁও? তো চলো চাইন আমরা অখন যাইগিয়া দেখি একবার গিয়া বেচারারে কেনে মারলো। এক কাম করো। আমি আরো, বাও, বাও, আমি আরো হুনছি টুকটাক, আমি অতটা গুরুত্ব দিছি না, বুঝছো নি? জি। অখন এক কাম করি, এর একটা ফয়সালা করি লাই। জি, জি। না কিতা কও? এলাকার ভিতরে আমরা তো এলাকার ভিতরে চাইলে উল্টা পাল্টা করিয়াও টেকা খাইতা পারি, না পারি না? জি, করি নি ইতা? না, ইতা দরকার নাই। ইতা দরকার নাই। অখন এর একটা ফয়সালা করি লাই, না কিতা কও? ফয়সালা করা লাগবো। আমরা সব যাই। আও, আমরা হকল মিলিয়া যাই, গিয়া দেখমু আজকে লাল মিয়া কিলা তোমার তারা জুড়ে নেই। চলো, চলো, ধর্ম। তা সুদর ব্যবসা করইন গাঁও, তার লাভ আও। আও, চাই যাই। চলো। ওই, ওরে মারলাম যে বেটা, কুনু খবর খবর লইলে নি, কুনু কিচ্ছু অইলো নি? কিতা অইতো ভাই গো, উকরানি টেকা দেয় না, খালি কান্দা কান্দা করে। তারা পয়সা দিয়া আরো বিপদো পড়ছে। তুই খবর লইছত নি তুই? কিতার খবর লইতাছে, তাই ইচ্ছা ইতা পারলে করি লাগবে। আমরাও দেখবো না। লাল মিয়া ঘরো নি বা? এ আইছইন বাস। ঘরো আছইন, এ, আব্বা। আব্বা। আছইন বুঝি, দেখি গিয়া। বড় ভাই রে, আসসালামু আলাইকুম। ভালা আছইন, বড় ভাই? ওয়ালাইকুম সালাম। বাবা, ভালা আছইন? ভালা আছইন বাবা। তারে মারছইন কিতার লাগি? বাবা, আছইন নি? তার অপরাধ কিতা? সুদর টেকার লাগি বা, বড় ভাই। সুদর টেকার লাগি? জি, জি। না বা, সুদ না, হে আমার দি থুড়া টেকা নিছিল, টেকা দিছে না। ওর লাগি তারে একটা থাবা উবা দিছি। কিতা অইছে রে বাবা? থাবা দিছইন নি আপনারা? মারিয়া আত লড়াইতা পারলাম না, আটতা পারলাম না, ওলা অবস্থা করলো। এর বেটার আত মারছে, আপনে থাবা তো কানো লড়াইতা পারলাম না। দূর বেটা, মিছা কথা কইস না। কিতা বেটা, কি লাম্বা লাম্বা? জানোস নি চাচা, হে তার ফুয়াইনার লগে করে এগু আছিল, আমারে যে লাম্বা লাম্বা মাত মারছে, আমারে ইনো কলারো ধরি লিছে। ও আমার রাগ উঠছে, বুঝছো না? তোমার বড় ভাই, মাত আরো হুনছি, না নি? তুমি যে কার্যকলাপ লাগাইছো এলাকার ভিতরে, তুমি তো নষ্ট, লগে আমরারে নষ্ট করবায়। না রে বাবা, ইলা কইও না রে বাবা। ঠিক আছে, ওই, ঠিক আছে। আপনি লগে আমরারে নষ্ট করবায়, আমরার একটা ওজন আছে এলাকার ভিতরে। আমরা চাইলে ইতা করতে পারি না। আপনার ঠিক আছে, মানলাম আপনার কথা। আর আপনি কোন সুদ না, সুদ না কিতা? না রে বাবা, সুদ আমি খাই না, ইন্টারেস্ট, বুঝছো নি? ইন্টারেস্ট। ও, ইন্টারেস্ট ওই ভাই মানে। আমরা বদনামি করি, আমরা বদনামি করি। সুদর একটা বৃদ্ধি করা লাগবো। এই যে অবস্থা, এ তো কইলা, বিচারা কইরা ইন্টারেস্ট, এ তো কইলা কইলো সুদর কথা। হুনো, এর একটা ব্যবস্থা করা লাগবো। আমার বড় ভাই, আমি না বুঝি। এই, চলো, এই, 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 বাবা, এর একটা ব্যবস্থা চলতো না, সুদর ব্যবসা আমরার গাঁওত চলতো না। মান সম্মান আমরার রক্তত আছে। আমি তুমি আর হাত নামাইয়া বলো না, হাত নামাও। তোমার চাচা ইয়াও সম্মান করি আমরা। আর তুমি ভাই, ব্যবসা লাগাই রাখা, মাররা হইছে পাবলিক রে। ও, বাবা, তারা মারিয়া, হাত পা ভেঙে আনছে, বুঝো? এর একটা ব্যবস্থা করি লাই, আমি পুলিশ আনাই লাই। পুলিশ আনা। পুলিশ আনা, ফোন দেও। না, না, পুলিশ আনা। দৌড় বেটা, তোর রাগ। তোর মা। তোমরা সুদুরি, সুদুরি। সুদ খাওয়ার এলাম, ভালা মাতো। আসসালামু আলাইকুম, স্যার। আমি আমার ভাই, আমি তো চাচা, আমরা পুরান গল্লির ভিতরে গেলাম, দুই তালা বিল্ডিং আছে। কই গেলে রে? অনো একটু আউক্কা, অনো একজন আমরার গাঁওর আর কি। তাইন সুদর ব্যবসায় বিগত বহুত দিন ধরি করি আইরা, আপনে একবার আউক্কা। উবা রে বাবা, ভাতিজা। আচ্ছা, ও ভাতিজা, রাখো রে বাবা। আইরা, তাইন আইরা। না, না, তুমি বহুত করছো, আমরারে নষ্ট করবা। গাঁও কালা, গাঁও মান সম্মান মারে, ইজ্জত মারে আমরার কি। যাও, আমি আনবো। তোমার মাত বহুত শুনছি আমরা। আর শুনতাম না। এবার এই বিচার হইতো, এটা বিচার হইতো, স্যার আইরা, আইনো নয়, আমরা বইয়া বুঝবো কিতা করা যায়। আমরা গাঁওর পঞ্চায়েত লইয়া বুঝবো। না, না, আইনে বুঝবো, আমরা আইনে বুঝবো। তোমার বুঝা আছে। বহুত মানুষের মারছো, ফিরছো, কাটছো, দোকা পারে মারিয়া কিতা হালত কিতা করছো, টেকা কত হইতা, তুমি সুদর ব্যবসা কররায় গাঁও। আগে ফোন দিছিলা, কি অবস্থা? আরে স্যার আইছইন, আমরা তো স্যার আইছইন। স্যাররে না পারিয়া একটা ফোন দিছি আপনারে, বুঝছইন নি? আমরা এলাকার ভিতরে খুব একটা সমস্যা অর, বিগত বাক্কা কতদিন ধরি। আপনারে না পারিয়া কল করছি। একটা সুদর ব্যবসা চলে এলাকার ভিতরে, আমরা কইতাম পারি, বুঝছইন নি? আচ্ছা। আমরার ভাই ভাতিজাইন সবরে, ও অইছইন সুদুরি লাল মিয়া। তাইন সুদ দেইন, অয়, সুদ দেইন তাইন, আমরার এলাকার ভাই ভাতিজাইন সবরে, আর ও লাস্টে আনিয়া, অফিসো আনিয়া, ওখান বুঝি তান অফিস, ওনা আনিয়া তাইন পিটাপিটি করইন, মাইরধর করইন। ও ধরনর কার্যকলাপ চলে, আপনে এটা ফয়সালা করউক্কা, যেটা সুন্দর। উনি কি লাল? উনি লাল। সুদুরি লাল মিয়া উনি? জি। স্যার, সুদ খাইতে খাইতে পেটটা একবারে লাউ বানাই ফেলাইছে, স্যার। বলে ধরে, তারে পেটটা তাইন সুদর ব্যবসা করইন বা কাদিন দিবি করইন, ইতা করইন, আমরা আপনারে জানাইছি। আপনি করেন, সুদর ব্যবসা করেন। হ্যাঁ, চলেন, আমাদের সাথে চলেন। লাভর টেকা দেওয়া, ইন্টারেস্ট খাওয়া, আর বংশন করা। হ্যাঁ, চলেন, আসেন, আসেন, আপনার সাথে আসেন, আসেন। স্যার, স্যার, হ্যাঁ, স্যার, বুঝেন? হ্যাঁ, আসেন। স্যার। বাইরে। ধরিয়া লইয়া যাও। বুঝেন আমার কথা। ধরিয়া লইয়া যাও। ও আজকে ভূত বাইরে ভূত, কত জানে কত চাউল। স্যার। বহুত খাইছে, বহুত টেকা। ও সাক্ষী ভাই। আপনে যেলা সুন্দর অয়, ওলা একটা সাজা দিয়া দেউক্কা। তাইন এলাকার ভিতরে আমরা নষ্ট অইগেলাম, মানে, তান কার্যকলাপ। আরে, নেওয়ার পরে কি পেদানিটা দেই দেখবেন। স্যার, আপনারা এটা তো অনেক দীর্ঘদিন ধরে আমরা কাজ করতেছে না, অনেক দীর্ঘদিন ধরে। এই আমরা ধরতাম পারছি না, আজকে হাতে নাতে মানুষকে মারছে না, এভাবে। অনেক রিপোর্ট আছে আমাদের থানায়। আমরা অনেক বুঝাইছি, শুধু আইও না। থানায় নিয়ে শাস্তি দিব, তারপরে সুযোগ, জেল খাটলে তারপরে সুযোগ হবে। তাই শুধু ব্যবসা কতদিন করে করুন, বাক্কা দিন ধরে শুধু ব্যবসা। এই সুদ ভাই, আমি সুদ খাইছি, আপনারা সুদ খাইন না যেন, সুদ খাওয়া হারাম, সুদ দেওয়া হারাম। আল্লাহর ওয়াস্তে আপনারা মাফ করইন যেন, আমার মতন আপনারা কেউ ই গাতো পড়ইন না যেন। চলউক্কা পুলিশ ভাই। হ্যাঁ, ঠিক আছে।